พี่น้อง มื้อนี้หมู่แม่ดานี่มากินข้าวนำ จัดงานวันเกิดกินขนมพี่น้อง ได้เห็ดเผิ้งแห้ง คนละถุงเมือบ้าน ผู้หนึ่งไปแล้ว ถือเห็ดเมือบ้านแล้ว พี่น้อง มาบ้านข้อยมื้อนี้ ได้เห็ดพี่น้อง เห็ดเผิ้งแห้งหอมห่วยๆ เจ็ดคน แปดคน มื้อนี้พี่น้อง มื้อเมือบ้านสิถือไปฝากพ่อแม่เขา มึงขนม ขนมกินเบิด ถาดหนึ่ง สองถาด คุกกี้ขายดีกว่าหมู่ อันนี้ช็อกโกแลต โอ้ มึง เฒ่าๆ ก็เล่นตุ๊กตาพี่น้อง ของขวัญ กับผมอันหนึ่ง มึงลูกอม เป็นจั่งใด ถือเห็ดเมือบ้านไปฝากพ่อฝากแม่ นี่ล่ะ มาเฮือนข้อย 17 ปี พากันเป่าเอง ข้อยรีดผ้าอยู่ ข้อยรีดผ้าอยู่ บัดนี้ พากันมาเป่าเทียน คุกกี้เฮ็ดมื้อนั่นล่ะพี่น้อง บัดนี้บ่ทันได้หนีเด้ พากันเล่นนั่น พากันขึ้นไปเล่นพุ้นน่ะ เทิงเฮือนพุ้นน่ะ นี่ล่ะแนวกินน่ะ เขาบ่ยากเด้พี่น้อง เมืองฝรั่ง โอ้ ของขวัญเขาร่วมกันซื้ออันผมปลอมมาให้แม่ดานี่ ใส่ละ ผมปลอมไปใส่ละ เดี๋ยวพี่น้อง ถือเห็ดเมือบ้านบัดนี้ ผู้ละอัน ผู้ละถุง ข้อยแบ่งให้ เอา ถามเอาบ่เอา เอาพะนะ ฮัลโหลคิตตี้เบิดครึ่งหนึ่ง บัดนี้อัน ผู้หนึ่งเอาเห็ดอัน เห็ดมา โอ้ เห็ดพะนะ เอาอัน ขนมมา ข้อยล้างใส่ถุงไว้แล้ว โอ้ ได้ซองขาวพร้อมพี่น้อง ได้ซองขาว ซองขาวบ่แก่ดอกนี่ ใส่ซองให้ คือบ้านเฮาล่ะพี่น้อง เขาม่วน ข้อยก็ม่วนนำเขาพี่น้อง โอ้ ผมปลอม มาเบิ่งนี่พี่น้อง ของขวัญ มาเบิ่งนี่ มันของขวัญ มันของขวัญแม่ดานี่ มันผม แม่นว่าไหน มันก็สิใส่ขึ้นเต้นไลฟ์สดเบิ่งกันนะพี่น้อง คิดว่าจั่งใด ซื้อของขวัญมาให้ พากันเปลี่ยนใส่ มันก็สิลองใส่เบิ่งกันนะ เป็นจั่งใดบัดนี้ ได้ถือ ได้เห็ดบ่บัดนี้ เมือบ้านไปฝากพ่อแม่มางานวันเกิดแม่ดานี่ ได้เห็ดผู้ละถุง โอ้ย แอะแยะ ไปพี่น้อง ขอบคุณทุกกำลังใจจ้า